뱅! 뱅! 사진으로 볼 때는 몰랐었는데 굉장히 예뻐요. 한정판 이런 게 아닌 여러분이 구할 수 있는 제품 위주로 직접 신어보고 리뷰하는 신발을 사랑하는 남자 신사남 J입니다. 제 취미는 장거리 달리기인데요. 제가 달리기를 처음 시작했을 때는 러닝화에 대해서 아는 게 별로 없으니까 저렴한 제품을 사서 신었었는데요. 그러다 보니까 오른쪽 무릎에 통증이 오게 되었습니다. 그래서 여러 가지를 시도해 보다가 신발을 바꿨는데요. 그 당시로서는 과감한 투자를 해서 아식스 카야노 20을 구입했는데요. 이 신발을 신고 나서부터 무릎의 통증이 많이 없어져서 그때부터는 다른 거는 몰라도 러닝화만큼은 꼼꼼히 알아보고 좋은 제품을 사는 습관이 들었습니다. 그러다 보니 자연스럽게 미드솔 쿠셔닝 테크놀로지에 관심을 갖게 되었고요. 또 그러다 보니 이 새로 출시된 언더아머 호버 제품에 대해 관심을 갖지 않을 수가 없었습니다. 제가 언박싱 영상은 잘 안 하는데 이번 제품은 정말 각본 없는 제 진실된 리액션을 고스란히 전해드리기 위해서 상자를 받자마자 열어보고 여러분들과 제 리액션을 나눠보고 다음 에피소드에서는 리액트, 부스트, 에어 이런 제품들과 비교해보는 영상을 준비해보도록 하겠습니다. Let's get it! Hover by Under Armour US 사이즈 9.5 UA Hover Phantom 뱅! 뱅! 와우! 우선 첫 느낌 너무 좋아요. 제가 좀 말을 절더라도 원테이크로 한번 가보겠습니다. 정말 지금 이 순간 제 느낌을 그대로 전해드리고 싶어서 편집 안 하고 그대로 한번 가볼 테니까요. 좀 제가 말을 더듬거나 하더라도 이해를 해주시길 바라겠습니다. 탁 열었을 때 느낌이 너무 좋았어요. 굉장히 고급스러웠고요. 가장 먼저 눈에 띄는 거는 이 미드솔 디자인인데요. 이 마블 패턴이 있어가지고 사진으로 볼 때는 몰랐었는데 굉장히 예뻐요. 굉장히 예뻐요. 잘 나오나 모르겠네. 포커스가 잡히나? 예, 이게 그냥 약간 색칠되어 있는 게 아니라 굉장히 예뻐요. 예쁘고 이 제품은 보통 요 마크가 빨간색인 거를 많이 사시는데요. 저는 이 브랜딩이 정말 눈에 안 띄게 하고 싶어서 흰색 그리고 까만색 색상을 골랐는데요. 우선 굉장히 마음에 들어요. 보면 볼수록 이제 빨간색으로 이렇게 튀어나오는 게 그렇게 막 썩 마음에 들지는 않았거든요. 근데 제가 블랙 앤 화이트로 선택한 거 굉장히 마음에 들고요. 그리고 앞에서부터 한번 쭉 나가볼까요? 우선 어퍼는 니트 패턴이에요. 니트 패턴인데 겉에서 이렇게 처음 만져보는 거예요. 그리고 지금 정말로 지금 열자마자 제 느낌을 말씀드리는 거니까 각본이 있는 게 아니라 이 느낌은 약간 에픽 리액트 쪽에 가까운 것 같아요. 좀 더 단단한 느낌이고요. 그리고 사진으로 봤을 때는 이쪽 니트 패턴이 좀 마음에 안 들었거든요. 좀 두터운 니트 패턴. 여기는 굉장히 고운데 이쪽은 두꺼운 니트 패턴이 사진으로 봤을 때는 별로였었는데 실제로 보면은 나쁘지 않아요. 실제로 보면 나쁘지 않고 이쪽 부분은 그 자전거 바지
거기서 영감을 얻었다고 해서 좀 두툼해 보였었는데 사진으로 볼 때는 실제로 보면은 그렇지 않아요. 좀 굉장히 슬릭한 디자인이고요. 네, 그렇게 많이 튀어나오지 않았습니다. 그리고 이 썩 컬러는 좀 생각보다는 단단한 느낌이에요. 울트라 부스트 언케이지 버전 거기보다는 좀 딱딱하고 이게 살에 닿으면 좀 거추장거릴 수도 있을 것 같은 느낌인데 그거는 제가 착화 그리고 비교 영상을 만들 때 좀 더 자세히 다뤄보도록 하겠습니다. 이거 또 새 신발이니까 이렇게 또 안에를 보면요, 어퍼는 이렇게 스트레치는 되는데 이 단단하기가 느낌이 울트라 부스트, 프라임 닛하고 에픽 리액트, 플라이 닛 그 중간 정도 느낌입니다. 그래서 그 신발 안에서 우리 발이 컨테인먼트 잘 안정적으로 있게 해줄 수 있는 정도의 단단하기라고 생각이 되고요. 그리고 아까 말씀드린 대로 이쪽 컬러 부분은 좀 생각보다 두꺼워요. 하지만 패딩이 되어 있는 건 없고요. 자, 그 다음에 레이싱. 레이스는 좀 얇은 그리고 모양이 들어있는 레이스고요. 이게 좀 예쁜 것 같아요. 그냥 까만색이었으면 안 예쁠 수도 있었을 텐데 어느 정도 패턴이 들어가 있으니까 좀 예쁜 것 같고요. 그리고 힐 카운터는 그냥 약간 고무 재질 느낌이고요. 울트라 부스트나 에픽 리액트처럼 단단하지는 않습니다. 근데 이쪽 안쪽에 힐 카운터 안쪽에 패딩이 장난 아니네요. 이게 실제로는 어떤 느낌일지는 모르겠는데 만져보면은 굉장히 쿠셔닝이 좋습니다. 네, 패딩이 잔뜩 들어가 있어요. 그리고 다른 어퍼에는 패딩 들어가 있는 부분이 없는 것 같고요. 자, 그리고 인솔. 인솔도 굉장히 말랑말랑해요. 인솔에 그냥 깔창이 있는 게 아니라 우리가 뭐라 그러죠? 석 라이너라 그러나요? 그 깔창 위에 덮어서 신는 약국에서 발 편하라고 추가로 넣어서 하는 그런 느낌의 뭔가가 또 있어요. 그래서 굉장히 발 닿았을 때 편안한 느낌이 있을 것 같고요. 블루투스? 보이시나요? 네, 블루투스가 있어요. 이 기능이 뭔지는 자세하게는 제가 다음 비교 영상에서 알려드리도록 하겠습니다. 그리고 힐 카운터에 깔끔하게 언더아머 로고가 들어가 있고요. 아까도 말씀드렸지만 시그니처 디자인은 이게 빨간색. 하지만 저는 블랙 앤 화이트로 정했고요. 그리고 또 하나의 시그니처 디자인이 이 뒤쪽. 아직 정확하게 이 테크놀로지가 뭐야? 되게 말랑말랑해요. 뭐야? 이렇게 쑥쑥 들어갈 정도로 말랑말랑하고요. 보시면 아시겠지만 이 말랑말랑 이게 뭔지 제가 좀 더 자세히 알아보고선 리뷰 영상, 비교 영상에서 설명을 드리도록 하겠습니다. 하지만 이번 영상은 그야말로 제 리액션 그리고 정말 첫 느낌만 편집 없이 원테이크로 가는 거니까요. 굉장히 부드러운 이 폼인지 뭔지는 아직은 잘 모르겠는데
처음부터 풀 랭스로 들어가 있습니다. 밑에서도 볼 수가 있고요. 그리고 이게 무슨 블루투스 눌러야 되나? 뭐 블루투스 뭐 연동되는 게 있나 봐요. 그래서 뭐 제가 이걸 신고 뛰면은 트랙이 된다던가 뭐 그런 거 아닐까? 제가 좀 더 자세히 알아보고 공유를 하겠습니다. 무게는 가벼운 것 같긴 한데 그래도 우리 에픽 리액트랑 비교해 보면은 뭐 제가 그람으로 이렇게 재가지고 할 수 있는 상황은 아닌데요. 의외로 뭐 이거 숫자로 어떻게 비교하면 모르겠는데 의외로 차이가 별로 없는 것 같아요. 느낌만으로는. 예, 느낌 안에 뭐 없지? 요거 빼야 되나? 네, 리액트가 더 가볍기는 한데 그렇게 막 크게 차이가 날 정도는 아니고요. 충분히 가벼운 느낌이 듭니다. 그리고 이 미드솔은 이렇게 만져도 굉장히 말랑말랑한 느낌이 있고요. 보시면 아시겠지만 굉장히 두껍습니다. 트렌드를 따라가고 있는 것 같고요. 그리고 아웃솔은 풀 랭스 러버 아웃솔이 장착되어 있습니다. 그래서 우선 내구성에서는 에픽 리액트보다 확실히 나을 것 같긴 한데 그렇다고 해서 울트라 부스트의 컨티넨탈 러버 이런 건 아닌 것 같아가지고 좀 밀리는 느낌이 손으로 이렇게만 했을 때도 없지 않아 있어서 그렇게 트랙션이 그립감이 좋을 것 같지는 않아 보입니다. 실제로 나가서 뛰어봐야 알겠지만 네, 뭐 에픽 리액트는 아예 아웃솔 자체가 없었기 때문에 좀 미끄러지는 느낌이 없지는 않은데요. 뭐 내구성 면에서 그리고 트랙션, 그립감은 적어도 에픽 리액트보다는 낫지 않을까 생각이 됩니다. 그 외에는 디자인적으로 굉장히 만족스러워요. 제가 원래 이거를 용도를 정말 이 영상만 만들어서 막신발 용으로 구입을 했는데요. 직접 손에 들어보고 이렇게 보니까 또 이거 함부로 막 못 신을 것 같아요. 너무 예뻐요. 특히 저는 정말 이 마블 패턴이 너무 예쁘네요. 또 이거 신발장에 모셔두는 신발이 되는 거 아닌가 생각이 됩니다. 이것도 더블업 해야 되나? 다른 색깔로. 그리고 다른 제품은 여기 호버 안 보이죠? 다른 제품은 요거 알파벳으로 HOVR 여기에 나오는데요. 이 검흰 블랙 앤 화이트 제품은 이렇게 엠보싱처럼 만져봐야지 있고요. 그렇게 눈에 탁 띄지는 않습니다. 하지만 저는 이거를 의도적으로 이 디자인을 샀습니다. 브랜딩이 미니멀한 디자인을 저는 골랐고요. 전반적으로 굉장히 마음에 들어요. 정말 기대 요만큼도 안 했었는데 굉장히 지금 이거를 어떤 용도로 신어야 될까 보기만 해도 굉장히 예뻐요. 저는 편하게 뛰려고 샀는데 충분히 스타일링 할 때 쓸 수 있을 정도로 마음에 듭니다. 이 정도로 정말 노컷 원테이크로 제 퍼스트 리액션을 촬영을 했는데요. 다음번에는 제가 오늘은 지금 언박싱만 했으니까 직접 이거 신고 뛰어보고 그리고 신어보고 에픽 리액트랑 비교해서 어떤지, 울트라 부스트랑 비교해서 어떤지, 그리고 나이키의 에어 유니트라고 비교해서 어떤지 비교 영상을
준비해서 여러분들과 나눠보도록 하겠습니다. 도움이 되셨거나 재미가 있으셨으면 좋아요 버튼 누르고 구독해 주시면 정말 감사드리겠습니다. 저는 다음 영상에서 비교 영상으로 여러분들을 찾아뵙도록 하겠습니다.